Hello everyone, we are starting road trip to San Francisco. สวัสดีค่ะทุกคนเราออกเดินทางไปยังทางซานฟรานซิสโกกันแล้วนะคะทริปนี้ก็จะเป็น road trip ที่แวะไปตามข้างทางเรื่อยๆไม่ได้วางแผนอะไรคำไหนนอนนั่นนะคะ This trip will be very simple. We're gonna take it easy with travel. Eat when we're hungry. Sleep when it's dark.And stop to enjoy the view when this look interesting. ตอนนี้เราอยู่กันที่มาลิบูนะคะ Now we are arrived Malibu. We are looking for coffee and restroom. ไปเข้าห้องน้ำหากาแฟดื่มค่ะ The weather here is so amazing. Like you stay in air conditioner, but you are not. อากาศตามชายฝั่งดีมากๆเลยนะคะเหมือนเราอยู่ในห้องแอร์ตลอดเวลาแต่เราไม่ได้อยู่ในห้องแอร์ When it's breezing or windyIt's cold, so jacket is always needed. ทุกครั้งที่มีลมพัดมานะคะไม่ว่าจะลมพัดเบาๆหรือลมแรงๆมันก็จะหนาวนะคะการมาเที่ยวแคลิฟอร์เนียถ้าไปเที่ยวตามชายฝั่งทะเลจะต้องเอาเสื้อกันหนาวมาด้วย I told my stepdaughter to bring her jacket, but she never traveled to California before.So she could not understand how cold it is. So I also bring mine for her, just in case. เราบอกให้ลูกเลี้ยงเอาเสื้อกันหนาวมาด้วยนะคะแต่น้องไม่เคยเดินทางมาแคลิฟอร์เนียมาก่อนเราก็เลยเตรียมของเราเผื่อมาด้วยค่ะเผื่อว่าน้องจะเตรียมมาหนาวไม่พอ And it happened. Here is our second stop. ตรงนี้ก็เป็นหาดอีกที่หนึ่งนะคะ Not far from Malibu. ไม่ไกลจาก MalibuCalifornia beaches are wide, unlike Florida. ชายหาดแคลิฟอร์เนียมีขนาดกว้างมากๆนะคะไม่เหมือนกับทางฟลอริดาน้ำก็หนาวเย็นมากๆทางฟลอริดาจะอุ่นทางแคลิฟอร์เนียคนไหนที่นิยมกิจกรรมก็จะต้องใส่เวทสูทเพื่อรักษาความอบอุ่นของร่างกาย If you like sport water, wetsuits always needed.เดินเล่นสักพักก็มีบรรดาเด็กนมที่ทำงานเป็นโคสต์การ์ดเขามาฝึกกันค่ะ There are coast guards practice on the beach. Look like fun and very interesting. เห็นเขาฝึกซ้อมก็อยากแข็งแรงเหมือนพวกเขานะคะน่าสนุกดีตอนนี้เราอยู่กันที่โซแวงนะคะเมืองนี้ชาวเดนิชเขาย้ายมาอยู่กันเป็นหมู่บ้านเล็กๆค่ะหน้าตาเหมือนทางยุโรปเลย We are now at Soweng. This town is Danish town. Small and unique. บรรยากาศดีมากๆมีเอกลักษณ์เราพากันมาแวะทานข้าวเที่ยงกันนะคะแล้วก็เข้าห้องน้ำก่อนเดินทางต่อแล้วก็ได้โอกาสมาเดินเล่นชมเมืองพักผ่อนจากการนั่งรถนานๆเป็นการยืดเส้นยืดสายไปในตัว After long drive, it's good to take a break, stretching your legs, your body by walking around looking at the cute town. We also having lunch here. So big. Look at the size of the rose on my face. And this.I ate here before. How was? This is okay. Which was better? I think the Mexican today is better. I think it's good that I change. ออกจากโซแวงเราก็ยังแวะชมทางข้างทางไปเรื่อยๆนะคะมีอะไรน่าสนใจน่าดูน่าชมเยอะแยะไปหมดเลย We get out from Soweng
and continue visit different spots. So many other places to visit and so beautiful. Streets with these houses in the streets. Yeah. Fucking really? To me, it feels like Northern California coastline to me. เมืองนี้ก็เป็นเมืองเล็กๆที่น่าอยู่อีกเมืองหนึ่งนะคะเราชอบมากๆ This is another small town and very cute. Little small town and seem to be calm and peaceful. Would be good spot for retirement.In half a mile, turn left onto the เย็นแล้วนะคะเรายังคงขับรถไปยังทางเซานฟรานซิสโกระหว่างทางก็จะเจอหมอกเยอะๆแบบนี้เลยสวยงามมากๆแต่ต้องขับรถด้วยความระมัดระวังนะคะ We are still heading towards San Francisco but we won't go that far The street is very foggy It's beautiful but have to drive very careful We're gonna leave you guys here See you tomorrowเราจะจากกันด้วยบรรยากาศสวยๆนี้นะคะเราเจอกันใหม่คลิปหน้าสวัสดีค่ะ